저렇게 하는 네네네. 저렇게 촬영을 하는데요. 아, 재밌잖아요. 네네네. 아니, 왜냐면, 불교가 너무 힘들잖아요. 네. 요즘 많이 바꿨어요. 친구들이. 그렇죠. 제가 지금은 그런 일이 있었는데, 요즘은 좀 바꿨던 걸로 알고 있어요. 어떻게 지냈어요? 촬영하고, 계획하고, 지냈어요? 네. 무료도 바꿨어요. 무료도 영화 나왔거든요. 알았나요? 네, 그건 아니고요. 저는 봤어요. 네. 마지막에 어떻게 되나요? 마지막에, 마지막에, 마지막에 가르치면 안 되지.